কিতা রে, আন্তাজির মার ফুয়া, এ কতদিন ধরি ইগুর পিছে পিছে আটরে? তোরে রে মামা, মাতিও না, প্রায় 6 মাস অই গেছে। চিনস নি কে? না রে বা, এমন নামও জিগাইছি না। আমার হালারে, ছয়খান মাস কাটাই লইছস, এবার নামও জিগাইছস না। ইগু অইলো গি গন্ডারর বউ, তাইর দুই হুরুতা, ঘুমর ঘরো ছয়খান মাস কাটাইলে রে। তোমার সমস্যা নি? হ্যাঁ, সমস্যা নাই, চকুর ভুকে মররে। বিয়া করছস নি? না। বালা করছস, বিয়া করছস না। বেটিন আরো হস্ত অইবো, হস্ত অইলে বিয়া করবে নে। আর হুন, ই করে করে আটিস না, আর চকুর ভুকে মরিস না। বাড়িত যা, বাড়িত যা, যা। আপনারা মনো করতা পারইন চকুর ভুকে মরিস না, ইখান আরবার কিতা? হমুকর ধন অই গেছে, আমার নাই কেনে, মরের। হমুকর বউ সুন্দর, আমার গু কালা কেনে, মরের। হমুকর বিল্ডিং চাইরটা, আমার এখানো নাই, মরের। হমুকে কিলা জুলাইছে, ইখান একবারও দেখতো চার না। হে তো ফান্ডা লাখান ঘুরার আর খার, আর চকুর ভুকে মরের। ওখানোর নাম অইলো চকুর ভুকে মরিস না, দেখিয়া মরিও না কুনুদিন। এ সোহাগ, মুজফর বেটা বুঝি লন্ডন বউ ছাড়ি দিছে। ইখান আমার জানা নাই। জানা অইতো না কেনে বেটা, বউ তো ছাড়ি দিছে। বেটায় বাড়িরে কাবিনও দিছে, এখন কিতা নিবোগি নি? নিবো না তে নানি, লন্ডনি। তে তো মনো অয় বেটি দেশো আইবো। আইবো দেশো, আইয়া বাড়ি বেচিয়া যাইবো। বেটির তো ফুরি দুগু বিয়ার লাখ। কেনে, তুই কিতা বিয়া করতে নি? দৌড়ো বেটা, খালি ফাইজলামি করস। না, তুই নু কইলে ফুরিন্তর কথা, চাইলে বেটিরেও বিয়া করতে পারবে। দূর বেটা, বেটিরে কিগু বিয়া করতো? আমি করমু, তুই খালি মাত। মুজফর যে বউ ছাড়ছে, তুমি জানলায় কিলা? হায় রে হায়, মানষে মাতামাতি করে। আচ্ছা, দেখি কিতা করা যায়। দেখা যাইত না, লন্ডনি বেটি আচ্ছাড়া অই যাইবো। আচ্ছাড়া অইলে অই যাউক। অই যাউক নায়, মানষে কয় তোর কপালো না থাকলে বউর কপালো থাকে। তুমি কও নি বেটির কপালো আছে? আছে। এরে হুন, সবাই তো সুখী হতে চায়, কেউ সুখী হয়, কেউ হয় না। তোরা তো আমার সুখ, তুই একটা বার মাত। তে আমি কিতা করতাম? এরে হুন, তোরা তো আমার সুখ, চাইলে তুই আমারে সুখী করতে পারস। আচ্ছা, তুমি যে লন্ডনি বিয়া করতায়, তুমি ফকির বেটা, টেকা পাইবায় কই? এই, এই, দরকার লাগে সুদো আনমু। কিগু সুদখুর যে তুমারে সুদর টেকা দিবো? আমি দেব টাকা তারে, তারে, তারে। আমি দেব টাকা তারে, যে দেবে সুদ আমারে। আমি, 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 আমি দেব টাকা তারে, সে দেবে সুদ আমারে, সে, সে দেবে সুদ আমারে। আমার বেতন কবে দিবা? বলো উস্তাদ জোরে জোরে। পাবে টাকা মাস পুরিলে। মাসের মাত্র 3 দিনই বাকি। কি করা যায় আমি দেখি। উস্তাদ, মাসের মাত্র 3 দিনই বাকি। কি করা যায় আমি দেখি। বিসমিল্লাহ, ইয়া আল্লাহ। ও সজীব, বাইরে হকলতা দেখিয়া লামাইস, বুঝছস নি? জি, ভালা। ও বেটি, তোমরা সবটা দেখিয়া উকিয়া লইয়া লামো। হুনো, ভুলিয়া আবার কিন্তু ফালাইয়া আইও না। লাম বেটি, দেখছাই হকলতা আনছস নি? আম্মু, আপনে খালি চিল্লাইন কিতা লাগি? চুপ কর, খালি বেশি মাতে। সজীব, ভাই দেখ, সবটা দেখিয়া লইয়া আইস, বুঝছস নি? এই তোমরা ব্যাগ আনো, আমি ঘরো যাইয়ার। এরে হুন, আল্লায় তোরে রায়বার বানাইছে, তুই খালি আমারে এক জেরা সুখী করিয়া দে। ইনো আমার কিতা? দালাল এগু আছে, আত করতে অইবো। ইয়াল্লা, দলাল, দলাল, দলাল। যে কামো আত দেও, অউ কামো খালি দলালি। এই, দলাল কিগু? কইন্যার ভাই। হে? ও, মানে আমার হালা। তুমি কিতা বিয়া করিলিছো নি? হায় রে হায়, বিয়া করিয়া আনলে ইগুরে কিতা চাচা ডাকমু নি? ইগুরে তো হালা ডাকা লাগবো, এর লাগি কইলাম। খালি আগে আগে মাতো কেনে? এরে হুন, একটা কথা আছে, আত্তি গাতো পড়লে চাইনচড়ায়ও লাত্তি মারে। আমি অখন গাতো পড়ছি, আর তুই যেতা মনে চায় অতা কররে। চলো, দেখি কিতা করান যায়। ওই, ও কিতা করতায় অখান চিন্তা করো, মেমড়া নাইলে ছাত্তি লইয়া বাড়িয়াই লইবো কুন সময়। খালি বাইরে নি চিল্লায়, কিতা চিল্লায়? এরে হুন, বউত পয়সা খাইছস আমারে লালচ দি দি। দিছো, কম কম দিছো, বেশি দিছো না। কাম অইবো কিলা? ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি? আলহামদুলিল্লাহ। বউক্কা, বউক্কা। বও, বও, বও। বও। ইয়াল্লা, ইয়াল্লা, লড়ে, লড়ে। লড়বো, ইটা দুলনা। আচ্ছা, দলাল কে, তানরে ডাক দেও। ধরো মিয়া, তাইন দালাল নয়, তাইন কইন্যার ভাই। তে আগে কইতে না নি, শরম দিলাইলে। আচ্ছা, তে কওছাইন কত অইলে তুমার বইন বিয়া দিবায়? আপনে কিতা কইতা চাইরা? দূর বেটা, কিতা লাগাইলায়? দূর বেটা এবড়া, তুই নু কইলে ভাইয়ে টেকা খায়, আমি তো টেকার মাতো মাতরাম। হুনউক্কা আমার সুজা মাত, আমার বইন যুদি রাজি অইন, তাহলে আমারে 50,000 টেকা দিবায়। না, তুমার বইন যুদি রাজি না থাকইন, তাহলে তুমি রাজি করাইবায়, তেউ তুমারে 50,000 টেকা দিমু। আর একটা কথা আছে নানি, রাজি যুদি থাকইন, তে মিয়া বিবি রাজি তো কিয়া করেগা কাজি, তুমারে টেকা দিতাম। তে ভাইসাব, দাওয়াত খাওয়া তো শেষ অইলো, অখন আল্লার বায় চাইয়া আমরারে বিদায় দেউক্কা। আচ্ছা, আপনে আমারে পাকা কথা দিতা নায় নি? ভাইসাব, ইখান তো অইলো আল্লার হুকুম। আল্লার হুকুম অইলে বিয়া শাদি অয়। আল্লার উপরে ভরসা রাখউক্কা। আল্লার যুদি হুকুম অয়, তে তো আপনে আমার বিয়াই অইবা। না, ইখান ঠিক আছে। সুমা। জি আম্মু। মাইগো, অউ ফুয়ার নাম্বারটা লও। জি, আপনার নাম্বারটা কউক্কা। 017। নাম্বার যখন নিলা, কল দিন যেন। ওকে। তে ভাইসাব, অখন উঠি, বিদায় দেউক্কা। আই, আসসালামু আলাইকুম। আই। আও গো মাই, আও। আও বেটি। আসসালামু আলাইকুম। এ বেটাইন, কুনতা হুনলায় নি? না কইলে হুনমু কিলা? বশির বেটার ফুয়া মাসুমে বুলে লন্ডনি ফুরি বিয়া করিলার। তোর সমস্যা কিতা? দূর বেটা খাড়া, বুঝি কুন লন্ডনি। অউ হুন, ইগু লাগি আছে অখন খবর লওয়াত। এ বেটাইন খেল, লন্ডনিতে তুরার মাথা খারাপ করিলাইছে। যাওয়ার সময় আইলে এমনেও যাইবায়, অখন খেল। মাসুমের মা, ও মাসুমের মা। জি, আইলাম। আও, আও। বও। হুনো, আমার মাসুমের লাগি আমি এগু লন্ডনি ফুরি দেখিলাইছি। কুনানো? এরার বাড়ি কই? বাড়ি আমরার কান্দা কাছাতই আছে। কান্দা কাছাত? কে? সময় মতো খবর পাইবায় নে। আম্মা, আমি অখন বিয়া করতাম নায়। মানে, তুমার সমস্যা কিতা? সমস্যা কুন্তা নায় আব্বা, আমার লেখাপড়া। এরে হুনো, ই দেশো লেখাপড়া বড় নায়, টেকা বড়, টেকা। কথাটা ঠিক অইলো না আব্বা, জ্ঞান সবচেয়ে বড়। আচ্ছা, অখন বন্ধ কর। ফুয়ার লগে অতটা মাতা লাগে না। দেখরাম তো, কি জাত জ্ঞান অইছে। মা বাপের কথায় কথায় তর্ক কররায়। তর্ক নায় বেটা, আমরা বুঝতাম চাইরাম। আচ্ছা, আপনে কিতা বুঝতা চাইরা অখান আমারে খুলিয়া কউক্কা। আপনে নায়, তুমি কইলে খুশি অইমু। এই মিয়া, কিতা পাগলামি শুরু করছো? দুর রে বা, মিজাজটা গরম করিলায়। দুর বেটা, আমরা হে ঢং করে, আমার হালা তো। আম্মু, তাইন আমরার কিতা লাগইন? তুমার তানর হাতন বাপ। ই কিতা কইন? আপনে আমরার আব্বা অইবা কিলা? হায় রে হায়, তুমার তানর মারে বিয়া করলে আমি তুমার বাপ অইমু নানি? আপনে ইতা কিতা মাত আরম্ভ করলা? আগে ম্যারেজ অউক, তার বাদে ফুয়া ফুরিন দেখা যাইবো। হায় রে হায়, ম্যারেজর লাগি আটকি তো নায়, বিয়াখান অই যাউক। ম্যারেজ করতে অইলে দরকার লাগে কক্সবাজার করমু, নাইলে ঢাকাত গিয়া ম্যারেজ করমু, খালি বিয়াখান অউক। আচ্ছা, আপনারা বউক্কা, আমার একটা ফোন আইছে, আমি ভিতরে যাইরাম। ফোনে দুনিয়াটা নষ্ট করলে, যেটা মাতো আছলাম। তোমার মন এত বার কেনে? না, এমনেউ। কিতা অইছে আমারে কও। না রুমি, কুন্তা নায়। আমি তোমারে বালা করি চিনি, তুমি টেনশন কররায়। না, না, আমি টেনশন করতাম কেনে? না কুনুখানো প্রেমো পড়ছো নি? আমি কিতা অউ জাতর মানুষ নি? আমার ডর করে, তুমি বড়লোকির ফুয়া, আমি গরিবের ফুরি। না, ইনো ধনী গরিবর প্রশ্ন আইলো কেনে? না, মানুষ তো পাল্টিতে সময় লাগে না। তুমি আমার লগে বেইমানি করিও না। বেইমানি করতাম কেনে বা হালা, পয়সা নিলে পয়সা দিমু। কত, কত পার্সেন্ট সুদ দিবায়? কত পার্সেন্ট সুদ দিবায়? এই, সুন্দর করি মাতো না কেনে বে? আগে, আগে বলো কত দিবায়? আগে বলো কত দিবায়? এই, কত করি নিবায় কও তুমরা? হাজারে 30 দিবায়। হাজারে 30। এই, দিবায়। আমার পেট বন্ধ করো। ইয়ারা বিপদে পড়লাম। টেকা মোট কত দরকার? 50,000। বাড়ির দলিল আছে নি সাথে? দলিল দি টেকা নিতাম নি? কেমনে তোমায় বিশ্বাস করি? দলিল থুইয়া টেকা নিও। কেমনে তোমায় বিশ্বাস করি? এই, বন্ধ কর, বন্ধ কর, ইয়া বুঝাইয়া কও, বুঝাইয়া কও। দলিল থুইয়া টেকা নিও। দূর, দূর গুলামর ফুয়াইন, এ কিতা বুঝাইয়া মাতইন না, আমরা যাইরাম গি, যাইরাম গি, গুলামর ফুয়াইন। গেল, গেল চাচা, গেল। গেল, গেল, চাচা গেল। দলিল লইয়া আবার আইব। দলিল লইয়া আবার আইব। গেল, গেল, চাচা গেল। গেল, গেল, চাচা গেল। বাবা, তুমার নাম কিতা? মোহাম্মদ মাসুম আহমদ। ও, তে লেখাপড়া কিতা কররায় বা? IA first year. ও আচ্ছা। ও বেটি, এক কাম কর, ফুয়ারে লইয়া তোর কুঠাত যা। দেখ, আন্ডারস্ট্যান্ডিং অয়। আলহামদুলিল্লাহ, আমার পছন্দ লাগছে। আলহামদুলিল্লাহ। আচ্ছা বইন, তে অনে আমার করণীয় কিতা? যেটা সমাজো চলে, অটাউ আপনে চালাইয়া যাইতা। মানে? বলতে, আমি দেশো আইয়া রে ভাই, প্রায় 2 লাখ টেকা লুজার। আর যাওয়ার সময় আমার তিনটা টিকিটর দরকার। এর মানে বিয়া এই মুহূর্তে আপনে দিরা না? ইম্পসিবল। ইটা কিতা কইন আপনে? আমার ফুড়ির বয়স মাত্র 17 বছর 4 মাস। আচ্ছা, লন্ডন কুন জাগাত থাকইন? লুটন। আমার চাচা একজন লন্ডন থাকইন, তাইন মনে হয় ম্যানচেস্টার থাকইন। ও, আপনারা ভাই বোন কয়জন? আমরা দুই ভাই, এক বইন। কুন কলেজো লেখাপড়া কররা? চৌধুরী উচ্চ বিদ্যালয়। প্রেম টেম করছইন নি? I mean, লাভার আছে নি? না, আমি প্রেম করছি না। তে তো আপনে রসিক মানুষ নায়। আমি ইতা বালা পাই না। বালা পাওয়া নায় তো, লাইফ মানে এনজয়, আর এনজয় মানে লাইফ। কিতা বা, কই যাইতায় লিল্লাখানিত? হুনলায়নি মুটিয়ার হুয়ার মাত, হে? তুমি কারে মইট্টা কইরায়? তোর দুস্তর বাপ রে, হেই, তোর দেখি বড় সেতে ধরলো। তে ধরবো না নি, তুমি কিতা লিল্লা খাও না নি? এই খন্নাসর ফুয়াইন, কটাই মিয়ায় আর লিল্লা খাইতা নায়। মুজে ফরর বউরে বিয়া করিয়া কটাই মিয়া লন্ডন যাইবা। আর ফান রুজি করমু। হুনো বিয়াক্কলর মাত, আরেক বেটার বউরে বুলে বিয়া করিলাইতো। ও হুনো, এই বিয়াক্কলর হুয়া, একটা কথা আছে, বাঙ্গিয়া কইলে বলদে বুঝে। মজে ফরে বউ ছাড়ি দিছে রে বিয়াক্কলর হুয়াইন, বুঝছো নি? যাও, আল্লাহ। বেবাট অকল, বেবাট কুনানো। এই, এই, গাউর মাঝে তো খাইয়া গুন্ডুগুর কাম নাই, উঙ্গা চুরর চুর অকল। হতা চুরি অয়, হতা চুরি অয়। আর তুমরারে চিনি না নি, গাউর মানষে কেউ চিনউক না চিনউক, কটাই মিয়ায় বালা করি চিনইন তুমরার খাই খাইছলত সম্বন্ধে। খাই খাইছলত সম্বন্ধে বালা চিনইন। এই, লাভ হয় না, যেতা মনে চায় তা করো। আমি বিয়া করলে তুমরার সমস্যা কিতা? করমু, করিয়া দেখাইমু, লন্ডনি বেটি। বুঝছস নি? খানোখা মাতিস না, কাম বাড়াইস না, আমারে মাতবার দি। বেশি মাতিও না, কমাইয়া মাতিও। কমাইয়া তো মাতমু বে, এই, তোর পয়সা তুই পাইবে, দলালর পয়সা দলালরে দিবি। টেকা আনছি না, টেকা দিবা করে, অত তো মাথা ঠিক না, বাদে বিয়া দিত না। এই বেটা, মাতিস না বে। এ, কুনুগু বাড়িত নাই নি বে, এই, কুনুগু নাই নি। কুনুগু নাই নি বে। দেখো, সাইন, চিল্লাইতে চিল্লাইতে এই যা, বন মাঝে এ বাবা, চিল্লাও কেনে? বও। চিল্লাইরাম না, বও। ও, হেরা কই? আছইন, ঘরো আছইন। এ, টেকার ব্যবস্থা অই গেছে, খালি বিয়ার ব্যবস্থাটা কর। দূর রে বা, তুমি বেশি বেশি মাতো। বেশি নায় বা আল্লাহ, টেকার ব্যবস্থা করছি না নি। ও সজীব। জি। সজীব, কে আইছইন রে? আমি, বারাইয়া দেখো। এই দেখি ভাই, হরিয়া কো। আইয়ো, আইয়ো। কিতা বিষয়, কিতা মনো করি আইলা? আইছি, ওই যে মাতিয়া দিছিলা, ওই ব্যাপারটা ফাইনাল করতাম। আমার ভাইয়ে যে মাতছিল, সবটা ঠিক আছে তো? কুন কথা? ও, দলালির টেকা। দুরো মিয়া, দলালি নায়, আমি হালা হিসাবে গিফট কররায়। ওই, বুঝছি। তো আমার হতি ফুড়িন কই? তারা শপিংও গেছে। শপিং খতম নায়, ও পরিবেশটাও ভালা লাগে। ভালা লাগারও কথা, বুঝতে। কেমন চাই? তানরে চিনরা নি? জি অয়, তাইন আমার বাপর বাড়ির মানুষ। আপনারা হকলে হুনউক্কা, ই বিদেশি মহিলায় বউত বড় ঘটনা ঘটাইছইন। ভাইসাব, ব্যাপার কিতা আমারে বুঝাইয়া কউক্কা। বুঝাইয়া কওয়ার লাগিউ আমি ইনো আইছি। গত বছর ই মহিলায় দেশো আইয়া তান কাছ তনে 1 লাখ টেকা আর বিমানর টিকেট দুইটা নিছইন। আর কইছইন ইবার দেশো আইয়া ফুড়ি বিয়া দিবা। ফুড়ি বিয়া দিবা কিলা? আমার কাছ থাকি নগদ 1 লাখ টেকা আর বিমানর তিনটা টিকিট নিছইন। আমিও বাদ নাই, আমিও বাদ নাই। তুমি? তুমি কেনে টেকা দিলায়? অউ বুড়িয়ে কইছে আমার গেছে বিয়া বইবো। অউ হে আমার গেছ থাকি দলালি কইছে, সুদো টেকা নিয়া দিছি। তুমার তানতে আমি আর কিতা কইতাম? আদিল কিলা, পয়সা কতটা অইছে, আর মনে যেতা চার অতাউ কররায়। আর ই বিদেশি মহিলায় ইতা ব্যবসা কয় বছর ধরি করের? হুনউক্কা, আমার মেয়ের এখনো 18 বছর ফুরছে না। তুমার তো ফুরি গেছে, তুমি বিয়া বই যাও না কেনে? চুপ, মুখো লাগো। অনে কও, তুমার কাছ তনে দালালি কে খাইছে? অউ তো, আমার হালায় খাইছে। ওই বেটা, ব্যবসা তো খারাপ শিখছস না। সামনে আয়, আগে আমার কটাইর 50,000 টেকা দেও, বাদ বাকি পরে পাইরাম। আর আমার টেকা? দূর হ বা, আমি ইনো কেউর ক্ষতি করাত আইছি না, আইছি সমাধান দেওয়াত। আমার 50 লউক্কা আগে। আচ্ছা, আমি দিরাম। ও মাইরে নে, ওরা বুড়া। অউ লউক্কা, কটাই বুড়ার টেকা। অনে হবা কটাই চাচা। সুদো আনছি। আর বাকি রইলায় তুমিতাইন তিনজন। ই মহিলায় বাড়ি অখান পঞ্চায়েতর কাছে লিখিয়া দিয়া যাইবা, পরের বার আইয়া ছুটাইয়া নিবা। এই, আর তুই তোর বইনরে সহযোগিতা করার কারণে 10 বার কানো ধরি উঠ আর ব। ধর, কানো ধরি উঠ বস কর। আমি আপনারারে কইরাম, ইলা দেখিয়া চকুর বুকে মরইন না জানো। বালা করিয়া খুঁজ খবর লইন যে ই ধরনের মানুষ বালা না বেইমান। আর একটা কথা, কিছু কিছু লন্ডনি দেশো পুয়া পুড়ি লইয়া আইয়া কইবা, এরার বয়স অইছে না, লেখাপড়া চলের, পরের বছর আইয়া বিয়া দিমু। এমনকি যাওয়ার সময় কইবা, পাউন্ড শেষ অইগেছে, হয় বিমানের টিকিট দেউক্কা, নাইলে নগদ টেকা দেউক্কা। আপনারারে আমি অনুরোধ করিয়া কইরাম, ওই সমস্ত বেইমান প্রতারক লন্ডনি অকলর কাছ তনে 10 হাত দূরে থাকবা। কারণ তারার এই প্রতারণার কারণে যে সমস্ত বালা বালা লন্ডনিরা বালা বালা কাজ করের, বদনামে মুখ দেখাইতো পারে না। জানি আপনারা আমার কথায় বেজার অইছইন। একটা শ্লোক আছে নানি, গরম ভাত